అందరికి ఉగాది శుభాకాంక్షలు. అందరికి ఉగాది పచ్చడి ఎలా చేయాలో చూపిస్తాను. ముందుగా ఒక మామిడికాయ చిన్న చిన్న ముక్కలుగా చేసుకోవాలి. స్పూను సాల్ట్, అలాగే ఒక కప్పు బెల్లం, కప్పు చింతపండు, రసము, కొబ్బరికాయ తుమ్ము, నీళ్ళ పొడి, గిన్నె తీసుకొని అందులో ఒక మామిడికాయ ముక్కలు వేసుకొని చింతపండు పూసేయాలి, నీళ్ళ పొడి వేసుకోవాలి, బెల్లము తువ్వు వేసుకోవాలి, కొబ్బరి తువ్వు వేసుకోవాలి, సాల్ట్ సరిపడినంటాయి. గ్యాప్ పువ్వుని బాగా నలిపి అందులో వేయాలి. అందులో ఒక కప్పు వాటర్ వేసుకోవాలి. సుంటే బాగా కలపాలి. బెల్లం బాగా కరిగినంత వరకు కలపాలి. పచ్చడి నది దేవుడి కాడ పెట్టి మళ్ళీ కాసేపు అయ్యి తినాలి. ఇప్పుడు మీకు చేస్తూ చెప్తా.